미소에서 구입한 줄줄이 과자. 뭐지? 오. 요거 줄이 안 맞아서 이거 한번 먹어보려고요. 이렇게 뜯어서 옛날 휘파람 과자처럼 생겼네요. 요번에 구입한 깜짝이야. 시에라컵 여기다 걸어줄 거예요. 여기는 풍경은 너무 좋은데 너무 시끄러워요. 라디오 듣고 있는 것 같네. 밤이 되어야지 조용해질 것 같다. 커피나 한잔 마실까? 맛있겠다. 저거 많이 아직 계시네. 너무 귀엽다. 없어졌다. 아무것도 안 보인다. 그럼 이제
텀블러를 2가지 넣어가지고 다니면 편합니다. 그리고 이제 비슷하게 넣어야지. 비슷하게. 처음에는 소스. 와, 맛있겠다. 뜨거라. 그다음에 고기 소스를 주먹에 빼보며 갓주부시 자를 김을 비슷한가요? 비슷한가? 맛있겠다. 맛있다. 오, 맛있다. 메뉴 하나 사서 맛있겠죠. 다 먹었네. 남은 거는 가져가기 편하게 물티슈로 대충 닦아서 집에 가서 씻을 겁니다. 괜히 못 가는 나라 벽을 지나면은 시리합니다. 일단 차를 돌리는 데가 없어가지고 앞에 가서 차를 돌려야 될 것 같아요.
진짜. 예열이 다 돼서 올려. 깜짝이야. 지금 여기가 바람이 6 기준에서 소세지 모르겠나. 포도처럼 뜨거.